พี่ต่อครับ พี่ต่อครับ ทำไมช่วงนี้ไม่เห็นพี่ต่อขึ้นฟีดเลย ช่วงนี้บ่ค่อยได้ไปเลาะไปและใสบ่ กะลีช่วงนี้ก็ไปเลาะน้อยลง แต่ว่ามื้อนี้ต่อขอพามาคำของกินตำบักหุ่งแซ่บๆ แถวริมโขงบ้านท่าแขก แขวงคำม่วน สปป ลาวครับผม ถ้าไผมาเมืองท่าแขกแล้วย่านบ่มีหยังกิน อันดับแรกให้กินตำบักหุ่งก่อนเลย คือแบบว่าแซ่บเกือบทุกร้านเลย และนี่ก็คือตำขนมจีนหรือว่าตำข้าวปุ้นนั่นเอง คือเส้นข้าวปุ้นยาวตั้งแต่นครพนมไปฮอดกรุงเทพฯพู้นแหละ แต่ว่า แต่เราคือแชมป์นักสูบ คือแบบว่ายิ่งสูบยิ่งแซ่บอะทุกคน และเมนูที่สองก็คือตำกุ้งดิบ เขาจะมีโรยเป็นถั่วลิสงแล้วก็กระเทียมเจียว กินคู่กับส้มตำกรอบๆแบบนี้ คือขอบอกเลยว่าแซ่บ ถ้าเกิดใครแสบท้องก็สามารถสั่งเมนูนี้ได้ ไข่ต้มโรยด้วยผงปรุงรสแบบนัวๆ คือมันนัวอีหลีเลยทุกคน และเมนูที่หากินง่ายที่ท่าแขก แต่ว่าบ้านเฮาบ่ค่อยมีเนาะ ตำบักกล้วยใส่มะขาม คือแบบรสชาติมันจะออกแบบฝาดๆเฝื่อนๆ กินคู่กับผักกะหล่ำคือแบบฟินมาก พิกัดร้านตำหมี่แซ่บจันทลี อยู่ตรงข้ามเสาไฟฟ้าระหว่างประเทศสูงๆหั้นนะ ร้านอยู่ข้างล่างเสาเลย